الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. އާދެ، މި ދަރުސަކީ މުސްލިމަކަށް ވީތީ މި ސިލްސިލާގެ 58 ވަނަ ދަރުސް. އަޅުގަނޑު މިހާރު މި ކުރިއަށް ގެންދާ މައުޟޫޢަކީ ޞިފަތު ޞަލާތުއް ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ނަމާދުގެ ސިފަފުޅު ނުވަތަ އިތުރު އެކަލޭފާނު ނަމާދު ކުރެއްވި ގޮތް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދު ކުރެއްވި ގޮތް މީސްތަކުންނަށް އުނގަންނައިދެއްވަމުން ޙަދީޘް ކުރައްވަނީ، "صلوا كما رأيتموني أصلي." ތިމަން ކަލޭފާނު ނަމާދު ކުރާތީ ތިޔަ ބޭކަލުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަށް ބަލައިގެން ނަމާދު ކުރަން ދަސްކުރައްވާށޭ. ކުރީދުވަހުގެ ދަރުސްގަ އަޅުގަނޑު ވާހަކަ ދައްކަމުން ދިޔައީ ތަކްބީރަތުލް އިޙްރާމް، ޙަރަމް ބަން ތަކްބީރާ ބެހޭ ގޮތުން. ކުރީދުވަހު ނިންމާލި ހިސާބުން ފަށާ ހިނދުގަ އަނެއްކާވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ނަމާދަށް ދާ މީހާ ގެއިން ނިކުންނަ ހިނދުގަ އޭނާ ޠަހާރަތުގެ މަތީގަ ހުންނަންވާނެ. ދެ ޙަދަސުން ޠާހިރުވެގެން، ފޭރާމާ ހަށިގަނޑު ވެސް ނަޖިހުން ޠާހިރުކޮށްގެން، ވުޟޫ މަތީގަ ހުރެ މިސްކިތަށް ދާ މީހާ، އޭނާ އަޅާ ކޮންމެ ފިޔަވަޅަކަށް އޭނާ ފާފަ ފުއްސަވައިދެއްވާ، އަދި އޭނާ މިސްކިތަށް ދިޔުމަށް އަޅާ ކޮންމެ ފިޔަވަޅަކަށް އޭނާ ދަރަޖައެއް އުފުއްލަވައިދެއްވާ ކަމުގަ ޙަދީޘްފުޅުތަކުގައިވޭ. ހަމައެއާއެއްކޮށް، ޤަމަތްދޭ އަޑު އިވުނު ކަމުގައި ވިޔަސް، މާ އަވަސްކޮށްލާފާ ހަމަޖެހުމެއް ނެތި ބާރުބާރަށް އައުމުގެ ބަދަލުގަ މަޑުމޮޅިކަމާ ހަމަޖެހުމާ އެކުގަ އައުމަށް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އަމުރު ކުރައްވާފަ. އިތުރު އެކަލޭފާނު ޙަދީޘް ކުރައްވާނީ، "إذا سمعتم الإقامة فامشوا إلى الصلاة وعليكم بالسكينة والوقار." ތިޔަބައިމީހުންނަށް ނަމާދަށް ޤަމަތްދޭ އަޑު އިވުނު ކަމުގައި ވީ ނަމަވެސް، ތިޔަބައިމީހުން މަޑުމޮޅިކަމާ ހަމަޖެހުމާ އެކުގަ ނަމާދަށް ދާހުށިކަމެއް، "ولا تسرعوا"، އަދި އަވަސްކޮށް ނުދާހުށިކަމެއް. ނަމާދަށް އަވަސްވެ ގަންނަ މީހާއަށް އޮތީ ބަންގިއަށް އިޖާބަ ދިނުމާ އެއްކޮށް، ޤަމަތް ދިނުމުގެ ކުރިން ނަމާދަށް ތައްޔާރުވެގެން އައުން. ތެޅިފޮޅިގަނެ އަވަސްކޮށްލައިގެން މާނޭވާލެވޭ ހާލުގަ ދާހިއްލާފަ ހުރެގެން ހަމަޖެހުމެއް ނެތި އައިސް ނަމާދަށް އެރުމެއް ނޫން. އެހެނީ ތިބާ ތިޔަ ގޮސް ހުއްޓެނީ ޢާލަމްތަކުގެ ވެރި ރަސްކަލާނގެ ޙަޟުރަތަށް. ވީމަ ހިތްތިރިކަމާ، މަޑުމޮޅިކަމާ، ތިބާގެ ހަށިގަނޑުގަ ހަމަޖެހުން ވާ ހާލުގަ، ހަމަނޭވާއެއް ލެވިފައިވާ ހާލުގަ ގޮސް ތިބާ ހުއްޓިގެން މެނުވީ، ނަމާދަށް ތިބާއަށް ފުރިހަމައަށް ނުވަދެވޭނެ، އަދި ތިބާއަށް ޚުޝޫޢަތްތެރިކަމެއް ނުލިބޭނެ. ދެން ޙަދީޘްފުޅުގެ ފަހުބައިގަ ވަނީ، "فما أدركتم فصلوا وما فاتكم فأتموا." އިމާމް މީހާއެކު ތިބާއަށް ލިބޭ ބައި ތިބާ އިމާމާއެކު ކުރާހުށިކަމެއް، އަދި ތިބާއަށް ފާއިތުވި ބައި، އިމާމް މީހާއެކު ނުލިބުނު ބައި، އިމާމް މީހާ ސަލާން ދިނުމުން ތެދުވެ ފުރިހަމަ ކުރާހުށިކަމެއް. މިއާއެކު އިސްވެ ބަޔާންކުރަން ފަދައިން މިސްކިތަށް ވަންނަ ހިނދު ކަނާތު ފައި އިސްކުރުމާއެކުގަ މިސްކިތަށް ވަންނަ ހިނދުގަ ކިޔާ ޛިކުރު ކުރުން. އެއީ، "أعوذ بالله العظيم وبوجهه الكريم وسلطانه القديم من الشيطان الرجيم. بسم الله والصلاة والسلام على رسول الله. اللهم افتح لي أبواب رحمتك." އަދި އެއަށްފަހުގަ ނަމާދު ކުރަން ސަފަށް ހުއްޓުމަށްފަހުގަ، އިމާމް މީހާ ނަމާދު ފެށުމުގެ ކުރިން ނުވަތަ އަދި އެކަނި ހުރެ ނަމާދު ކުރާ މީހާ ވެސް ނަމާދަށް ޤިބުލައަށް ކުރިމަތިލާން ހުއްޓި ހުންނަ ހިނދުގަ ދެން އިތުރަށް އޭނާ ކިޔާކަށް، ނަމާދު ފެށުމުގެ ކުރިން ކިޔާކަށް އާޔަތެއް، ތަސްބީޙައެއް، ޛިކުރެއް، ތަކްބީރެއް ނެތް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދަށް ހުއްޓި ވަޑައިގަންނަވާ ވަގުތަކީ އިތުރު ޛިކުރެއް، ތަކްބީރެއް ވިދާޅުވާ ވަގުތެއް ނޫން. އެއާއެކުގަ ނަމާދު ފެށުމަށްޓަކާ އެންމެ ފުރަތަމަ މި ކުރާ ތަކްބީރަކީ ވަރަށް މުހިއްމު ތަކްބީރެއް. އެއީ ނަމާދުގެ ރުކުނެއް. ނަމާދު ފެށުމަށްޓަކާ ކިޔަން އޮތް ތަކްބީރަށް ދިވެހިބަހުން ކިޔާ ޙަރަމްބެން ތަކްބީރެއް ވެސް، އަދި ހަށަންބެން ތަކްބީރެއް ވެސް. އެ ހިސާބަށް އަޅުގަނޑު މިދިޔަ ހަފްތާގެ ދަރުސްގަ ގޮސްފަވަނީ ނަމާދު ކުރުމަށް ތިބާ ހިތަށް އަރުވާ ހިނދު، އައްލާހު އަކްބަރު، އެންމެ ބޮޑީ އައްލާހުއޭ، ﷲ އަކްބަރު، އެ ތަކްބީރު ތިބާ ކިޔާ ޖެހޭނެ. އެ އިލާހު އެއީ ހުރިހާ އެއްޗަކަށްވުރެ ބޮޑުވެގެންވާ، ކިބްރިޔާވަންތަ، މަތިވެރިވަންތަ އިލާހުކަން ތިބާ ހިތްމައްޗަށް ގެންނަން ޖެހޭނެ. ﷲ އަށްވުރެ ބޮޑުވެގެންވާ، މަތިވެރިވެގެންވާ، ކިބްރިޔާވަންތަ އެހެން އެއްވެސް ފަރާތެއް ނުވާކަން ތިބާ ދަންނަން ޖެހޭނެ. އެ އިލާހު ހުރިހާ އެއްޗަކަށްވުރެ ބޮޑުވެ މަތިވެރިވެގެންވާ އިލާހުކަން ތިބާ ހިތްމައްޗަށް ގެންނަން ޖެހޭނެ. ނަމާދު ފެށުމުގެ ގޮތުން ކިޔަން މިއޮތީ ﷲ އަކްބަރު. ނަމާދު ފެށުމުގެ ގޮތުން ތަސްބީޙައެއް ކިޔުމަށް ނުވަތަ އެނޫން ޛިކުރެއް ކިޔުމަކަށް ނޫން ދީނުގަ ކަނޑައަޅުއްވާފަވަނީ. ނަމާދު ފެށުމަށްޓަކާ ދީނުގަ ކަނޑައަޅުއްވާފަވަނީ ތަކްބީރު ކިޔުމަށް. ﷲ އަކްބަރު، އެންމެ ބޮޑީ ﷲ އޭ. މި ކަލިމާގެ މާނަ ޙަޤީޤަތާ އަދި މާނަވީ ގޮތުން ވެސް ތިބާގެ ހިތްމައްޗަށް އޭގެ މާނަ ގެނެސްގަންނަން ޖެހޭ. އިބްނު ޢުثައިމީން ވިދާޅުވަނީ، فالله تعالى أكبر من كل شيء. ހުރިހާ އެއްޗަކަށްވުރެ ﷲ ތަޢާލާ ބޮޑުވެގެން ވޭ. އެ އިލާހުގެ ޢިލްމާ، ޤުދުރަތްތެރިކަމާ، އެ އިލާހު އައްސަވާ ވޮޑިގެން ވުމާ، ބައްލަވާ ވޮޑިގެން ވުމާ، އެ އިލާހުގެ ސުލްޠާނުވަންތަކަން، އެބަހީ އެ އިލާހުގެ ވެރިކަމާ، އެ އިލާހުގެ ގަދަ ކީރިތިވަންތަކަން، އެނޫން ހުރިހާ އެއްޗަކަށްވުރެ ބޮޑުވެގެން ވޭ. وهو الله سبحانه وتعالى ذاته أكبر من كل شيء. އަދި އެ އިލާހުގެ ޛާތުފުޅުވެސް އެހެން ހުރިހާ އެއްޗަކަށްވުރެ، އެހެން ހުރިހާ މަޚްލޫޤުންނަކަށްވުރެ އެ އިލާހުގެ ޛާތުފުޅުވެސް ބޮޑުވެގެންވޭ. އެހެންވީމަ، މާނަވީ ގޮތުން ވެސް އަދި ޙަޤީޤަތަށް ވެސް ﷲ އަކްބަރު، ﷲ ތަޢާލާ ބޮޑުވެގެންވޭ. އެހެނީ ނިކަން ވިސްނާ ވަޑައިގަންނަވާ، ހަތް އުޑާ ހަތް ބިމާ ރަޙްމާންވަންތަ އިލާހުގެ އަތްޕުޅުގަ ވާނޭ ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ވަޙީ ކުރައްވާފަ. އެއީ އަހަރުމެންގެ މީހެއްގެ އަތުގަ ކުޑަކުޑަ އޮށެއް އޮންނަ ފަދައިން، އެ މިސާލުގަ މި ކާއިނާތުގަ ވާ ހުރިހާ އެއްޗެއް، ހަތް އުޑާ ހަތް ބިން ފަތްފަތް ޖައްސަވާލައްވާ ޤިޔާމަތްދުވަހުން އެ އިލާހުގެ އަތްޕުޅުގަ ވާނެ. ޒުމަރު ސޫރަތުގެ 67 ވަނަ އާޔަތުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، وما قدروا الله حق قدره. ﷲ އަށް ޤަދަރު ކުރުން ޙައްޤުވެގެންވާ ގޮތުގަ އެއުރެން އެކަލާނގެއަށް ޤަދަރެއް ނުކުރެތޭ. ﷲ މަތިވެރިކޮށް ހައިބަވަންތަކޮށް އެ އިލާހުގެ ބޮޑުކަން، އެ އިލާހުގެ މަތިވެރިކަން އަޅުގަނޑުމެންގެ ހިތްމައްޗަށް ގެންނަންވާ މިންވަރަކަށް މީސްތަކުންނަކަށް ނުގެނެވޭ. އެފަހުގަ ވަޙީ ކުރަނީ، والأرض جميعا قبضته يوم القيامة والسماوات مطويات بيمينه. ޤިޔާމަތް ދުވަހުގަ ބިމާ އަދި އުޑުތައް އެކަލާނގެ އަތްޕުޅުގަ ވާހުށީ مطويات، ފަތްފަތް ޖަހާލެފަވާ ޙާލުގައޭ. بيمينه، އެކަލާނގެ ކަނާތްޕުޅުގަ އެތަކެތި ވާނެ. سبحانه وتعالى عما يشركون، އެއުރެން ޝަރީކު ކުރާ ތަކެއްޗަށްވުރެ އެކަލާނގެ ހުސްޠާހިރުވަންތަކަން މަތިވެރިވެޑިގެންވޭ. އެހެން އާޔަތުގަ ވަޙީ ކުރައްވަނީ، يوم نطوي السماء كطي السجل للكتب. އެ ދުވަހަކީ ފޮތްތަކުގެ ފަތްޖަހާލެވޭ ފަދައިން، ފޮތެއްގެ ގަނޑުތައް ފަތްޖަހާލެވޭ ފަދައިން، ތިމަން ރަސްކަލާނގެ އުޑުތައް ފަތްޖައްސަވާލައްވާ ދުވަހެއް. كما بدأنا أول خلق نعيده وعدا علينا إنا كنا فاعلين. އެންމެ ފުރަތަމައިނުން އުފެއްދެވި ފަދައިން އެތަކެތި އަލުން އިޢާދަ ކުރައްވާ ހުށީމޭ. އެއީ ތިމަން ރަސްކަލާނގެ މައްޗަށް އެ ވަޢުދަކީ، ހަމަކަށަވަރުން ތިމަން އިލާހު އެކަންތައްތައް ކުރައްވާ ހުށީމޭ. އެހެންވީމަ، ﷲ އަކްބަރު، އެންމެ ބޮޑީ ﷲ. الله أكبر من كل شيء، ހުރިހާ އެއްޗަކަށްވުރެ މާތް ﷲ ބޮޑުވެގެންވޭ. وكذلك في ذاته، އެ އިލާހުގެ ޒާތުފުޅުވެސް އެ ހުރިހާ އެއްޗަކަށްވުރެ ބޮޑުވެގެންވޭ. އަދި އެ އިލާހުގެ ކުޅަދުންވަންތަވެވޮޑިގަތުން ވެސް އެހެން އެއްވެސް މީހެއްގެ އާރާ ބާރަކާ އަޅާ ނުކިޔޭހާ މަތިވެރިވެގެންވޭ. ﷲ އަކްބަރު، އެންމެ ބޮޑީ ﷲ އޭ ކިޔާއިރުގަ، އެ ހުރިހާ އެއްޗަކަށްވުރެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބޮޑުކަން ހިތަށް ވަންނަ ކަމުގަ ވާނަމަ، ނަމާދުގެ ރޫޙާނީ މާނަ ތިބާއިން އިޙްސާސްވެގެން ދާނެ. ނަމާދަކީ މާނައެއް ނެތް ޙަރަކާތްތަކެއް ކަމުގަ ބައެއް މީހުންނަށް މިވަނީ ވެފަ. ނަމާދަކީ ލެނބުންތަކަކާ ގުދުވުންތަކެއް، ތިރިވެފާ މަތިވުންތަކެއް ކަމުގަ އެކަނި ވެގެން މިދަނީ، އެ ނަމާދުގެ މާނަ ހިތްތެރެއަށް ނުވަންނާތީވެ. ނަމާދުގެ މާނަ ހިތުގެ ތެރެއަށް ވަނުމަށްޓަކާ އެންމެ ފުރަތަމަ މި ކިޔާ ތަކްބީރާ އެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބޮޑުކަން އަޅުންމެންގެ ހިތްމައްޗަށް ގެންނަން ޖެހޭ. އޭރުން ތިބާގެ ވަޒީފާ ވެސް، ތިބާގެ ވިޔަފާރި ވެސް، ތިބާ ކުރާ މަސައްކަތް ވެސް، މި ހުރިހާ ކަމެއް ހުއްޓާލުމަށްފަހުގަ ތިބާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ގޮވާލެއްވުމަށް ބަންގިއަށް އިޖާބަދީ ތިޔަބާ މިސްކިތަށް އަންނާނެ. އެއްވެސް ކަމެއް ތިބާ މުހިއްމެއް ނުވާނެ. އެއްވެސް އެހެން ކަމެއް ތިބާއަކަށް މާ ބޮޑެއް ނުވާނެ. ތިބާގެ ކަންބޮޑުވުންތައް، ތިބާގެ ހިތްދަތިކަން، ތިބާގެ ނުތަނަވަސްކަން، ތިބާގެ ދުނިޔޭގަ ތިބާ ކުރިމަތިވާ ދަތި އުނދަގޫތައް، މީގެން އެއްވެސް ކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ މާ ބޮޑު ކަމެއް ނޫންކަން ތިބާ އިޙްސާސް ވާނެ. މިފަދައިން އިޙްސާސް ވުމުން މެނުވީ ލޮބެތި އަޚުން، ކުރިން ދެންނެވި ފަދައިން ނަމާދުގެ ރޫޙާނީ މާނަ، ނަމާދުގެ ލައްޒަތު ތިބާގެ ހިތުގެ ތެރެއަށް ވަދެގެން ނުދާނެ. އެހެންވީމާ، ތަކުބީރު ކިޔުން، ނަމާދު ފެށުމަށް ކިޔާ ތަކުބީރަކީ ކޮންމެހެން ކިޔަން ޖެހޭ ތަކުބީރެއް. ނަމާދު ފެށުމަށް ކިޔާ ތަކުބީރަކީ ނަމާދުގެ އެންމެ ފުރަތަމަ ރުކުން. އެންމެ ފުރަތަމަ ކިޔާ ތަކުބީރަށް މި ކިޔަނީ ތަކުބީރަތުލް އިޙްރާމޭ. ތަކުބީރަތުލް އިޙްރާމް ނުލާ ނަމާދު ފެށިގެނެއް ނުދާނެ. އެހެނީ ނަމާދު ފެށުމަށް މީހަކު ތަކުބީރު ކިޔާ ހިނދު، އެ ނަމާދުގެ ސަބަބުން އޭނާގެ މައްޗަށް ޙަރާމް ވެގެންވާ ކަންތައްތައް ފެށެނީ އެ ތަކުބީރުން. ފެށެނީކީ އިމާމް މީހާ ގަމަތް ދިނީމަ އައިސް ހުއްޓޭ ހިސާބަކުން ނޫން. ނުވަތަ ނަމާދު ޙަރާމްވާ ކަންތައްތައް އޭނާގެ މައްޗަށް ފެށެނީ މިސްކިތަށް ވަންނަ ހިސާބަކުންނެއްވެސް ނޫން. ފެށެނީ ތަކުބީރު ކިޔާ ހިސާބުން. އޭގެ މިސާލަކީ ކުރިން ދެންނެވި ފަދައިން ޙައްޖާ ޢުމްރާޔަށް އިޙްރާމް އަޅާ މީހާ، އޭނާގެ މައްޗަށް ޙައްޖާ ޢުމްރާގެ އިޙްރާމްގެ ސަބަބުން ޙަރާމްވާ ކަންތައްތައް ފެށެނީ، ޙައްޖާ ޢުމްރާގެ އިޙްރާމް ފުރިހަމަ ވާ ހިސާބުން، އެ އިޙްރާމްގެ ހެދުމާ އެކުގަ އިޙްރާމްގެ ނިޔަތްގަންނަ ހިސާބުން އޭނާގެ މައްޗަށް އިޙްރާމްގެ ޙުކުމްތައް ހިނގާނެ. އެހެންވީމާ، ﷲ އަކްބަރު ކިޔުމާ އެކުގަ ނަމާދު ކުރާ މީހާގެ މައްޗަށް ޙަރާމް ވެގެންވާ ހުރިހާ ކަމެއް ޙަރާމް ވާނެ. އޭނާ ވާހަކަ ދެއްކުން، އޭނާ އިތުރު ޙަރަކާތްތައް ކުރުން، އިތުރު ތަންތަނަށް ބެލުން، އޭނާ ދުނިޔޭގަ ކުރާ އެހެން ހުރިހާ ކަމެއް އޭނައަށް ޙަރާމް ވެގެން ދިޔަ. އެކަންކަން ކުރާ ނަމަ، އޭނާގެ ނަމާދު ބާޠިލް ވާނެ. ވީމާ ނަމާދު އުނގަންނަވައި ދެއްވަމުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، إذا قمت إلى الصلاة، ތިބާ ނަމާދު ކުރަން އެދޭ ހިނދުގަ، ނަމާދު ކުރުމަށް ތެދުވާ ހިނދުގަ، فأسبغ الوضوء، ތިބާ ވުޟޫ ފުރިހަމަ ކުރާ ހުށިކަމެއް، ثم استقبل القبلة، ދެން ޤިބްލައަށް ކުރިމަތިލައިގެން ނަމާދު ކުރަން ހުއްޓޭ ހިނދު، فكبر، ތަކްބީރު ކިޔާ ހުށިކަމެއް. ކުރިން ދެންނެވި ފަދައިން ﷲ އަކްބަރު ކޮންމެހެން ވެސް ކިޔަން ޖެހޭނެ. އަދި އެ މާނަ ދޭހަވާ އެހެން ލަފްޒެއް، އެހެން ޢިބާރާތެއް ކިޔާގެނެއް ނުފުދޭނެ. ﷲގެ މަތިވެރިކަން ދޭހަވާ އެތައް ޢިބާރާތްތަކެއް، އެތައް ލަފްޒުތަކެއް ޢަރަބި ބަހުގަ އެބަހުރި. މިސާލަކަށް، ﷲ އަކްބަރުގެ ބަދަލުގަ ﷲ އަޖައްލު. އަޖައްލުގެ މާނައަކީ އަޅުގަނޑުމެން ޢާއްމުކޮށް މި ކިޔާ ޖައްލަ ޖަލާލުހު ނުވަތަ ޢައްޒަ ވަޖައްލަ. ޖައްލަގެ މާނައަކީ މަތިވެރިގެންވޭ. އަކްބަރުގެ މާނައަކީ ބޮޑޭ، އެންމެ ބޮޑޭ. އެހެންވީމަ، އެންމެ ބޮޑީ ނުވަތަ އެންމެ މަތިވެރިވަނީ ﷲ އޭ ކިޔުމަކުންނެއް، ﷲ އަކްބަރު ކިޔުމުގެ ޙުކުމެއް ނުހިނގާނެ. ނުވަތަ ﷲ އަޢުޡަމް، އެންމެ ހައިބަވަންތަކަން ބޮޑީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބުނެގެންނެއްވެސް، ނުވަތަ ޢިބާރާތް ކިޔާގެންނެއްވެސް، ތަކްބީރު ކިޔުމުގެ ޙުކުމެއް ނުހިނގާނެ. ނުވަތަ ﷲ އަޢުލާ، އެފަދަ ﷲ އެންމެ މަތިވެރިވެގެން ވަނީ ﷲ އޭ ބުނުމަކުން ވެސް ﷲ އަކްބަރު ކިޔުމުގެ ޙުކުމެއް ނުހިނގާނެ. ވީމާ މާނަޔަށް ބަދަލު އަންނަ ގޮތަށް އަކުރު ނުވަތަ ފިއްޔަށް ބަދަލު ގެނެސްގެން ވެސް ﷲ އަކްބަރު ކިޔާގެންނެއް ރަނގަޅެއް ނުވާނެ. އެހެންވީމާ ނަމާދު ފެށުމަށްޓަކާ ކިޔަން ޖެހޭނީ ހަމަ ﷲ އަކްބަރު. އެ މާނަ ދޭހަވާ، ﷲގެ މަތިވެރިކަން، ﷲގެ ހައިބަވަންތަކަން، ﷲގެ ބޮޑުކަން ދޭހަވާ އެނޫން ޢަރަބި ލަފްޒެއް ކިޔާގެން ވެސް، ނުވަތަ ﷲ އަކްބަރުގެ ތަރުޖަމާ ކިޔާގެން ވެސް ތަކްބީރު ކީ ކަމަކަށް ނުވާނެ. ދެންމެ ކުރިން ދެންނެވި ފަދައިން ﷲ އަކްބަރު މި ކަލިމާގެ އަކުރެއް ނުވަތަ ފިއްޔެއް ބަދަލުވުމުގެ ސަބަބުން މާނަ ބަދަލުވާ ގޮތަކަށް ކީ ނަމަވެސް، ތަކްބީރަތުލް އިޙްރާމް ޞައްޙައެއް ނުވާނެ. އޭގެ މިސާލަކީ، ﷲ އަކްބަރު ކިޔާއިރު، ﷲގެ ލަފްޒުލް ޖަލާލާގެ ފުރަތަމަ ހަމްޒާޔަށް ދަމާ މައްދުކޮށްފަ ކިޔާފި ނަމަ، މާނަ ބަދަލުވެގެން ދާނެ. އޭގެ މިސާލަކީ، ﷲ އަކްބަރު. ﷲ އަކްބަރު ކިޔާފި ނަމަ، މާނަ ބަދަލުވެގެން ދާނެ. އެއީ ހަމްޒާ ދަމާފަ މައްދުކޮށްފަ ﷲ ކިޔާފި ނަމަ، ޢަރަބި ބަހުގެ ގަވާއިދުގަ އެ ބަދަލުވަނީ، އެ ކަލިމަ ﷲ އަކްބަރު އެ ބަދަލުވަނީ ޖުމްލަ ޚަބަރިއްޔާ އިސްތިފްހާމިއްޔާ، ޚަބަރެއްދޭ ސުވާލުގެ ޖުމްލައެއްގެ ގޮތުގަ. އޭގެ މިސާލަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާންގަ ނަމްލު ސޫރަތުގެ 59 ވަނަ އާޔަތުގެ ފަހުކޮޅުގަ ވަޙީ ކުރައްވަނީ، آلله خير أما يشركون. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެއްޔޭ ހެޔޮވެގެން ވަނީ، ނުވަތަ އެބައިމީހުން އެ ޝިރުކު ކުރާ ތަކެތި ހެއްޔޭ ހެޔޮވެގެން ވަނީ؟ މިތާގަ آلله އައިމާ އެ ބަދަލުވަނީ ސުވާލަކަށް. އެހެންވީމަ އެ ވެގެންދާނީ ތަޖުވީދުގެ ކުށަކަށް ނުވަތަ ލަޙުނަކަށް. އެ ކުށުގެ ސަބަބުން މާނަ ބަދަލުވާ ކުށެއްވެއްޖެނަމަ ޞައްޙަ ނުވާނެ. ނަމަވެސް ލަފްޒުލް ޖަލާލާގެ ލާމަށް ދަމާފަ ކިޔުމަކުންނެއް މާނަ ބަދަލެއް ނުވާނެ. އެއީ، ﷲ ކިޔާފަ ލާމަށް މިދާނެ ބަންގީގަ ވެސް ތަކްބީރު ކިޔާއިރުވެސް. އެހެންވީމަ، ﷲ އަކްބަރު ކިޔަކަސް ގޯހެއް ނުވާނެ. އެކަމް އަލިފަށް ދަމާފަ ﷲ ކިޔާފި ނަމަ މާނަ ބަދަލުވާނެ. ހަމަ އެފަދައިން ﷲ އަކްބާރު ކިޔާފަ ފަހަތުން އެ އޮންނަ އަކްބަރުގަ ބާޔަށް ދަމާފި ނަމަވެސް މާނަ ބަދަލުވެގެން ދާނެ. އެއީ ޢަރަބި ބަހުގަ އަކްބާރު އަކީ ކަބަރުގެ ޖަމްޢު. އެއީ އަސްބާބަކީ ސަބަބުގެ ޖަމްޢު ކަމުގަ ވާ ފަދައިން، އަދި އަބުޠާލަކީ ބަޠަލްގެ ޖަމްޢު ކަމުގަ ވާ ފަދައިން. ކަބަރަކީ ޢަރަބި ބަހުގެ ދަންނަ ބޭކަލުން ވިދާޅުވާ ގޮތުގަ ޅެން، ފަރިހި، ރައިވަރު، ލަވަ އެއްޗިހި ކިޔާއިރުގަ އެ ޒަމާނުގަ ޖަހާ އުޅުނު ބެރުގެ ބެރު. އެހެންވީމަ ކަބަރަކީ ބެރު. ﷲ އަކްބާރު ކިޔާފިނަމަ މާނަ ފުށުއަރައިގެން ދޭބަ. އެހެންވީމަ ﷲ އަކްބާރު ވެސް ނުކިޔޭނެ. އެކަމް ކުރިން ދެންނެވި ފަދައިން ލަފްޒުލް ޖަލާލަތުގެ ލާމަށް ދެމުމަކުން މާނަ ބަދަލެއް ނުވާނެ. އެހެންވީމަ ބަންގީގަ ވެސް އެ ކިޔާ ފަދައިން ނުވަތަ އިމާމުން ހަށަންބަނޑުމަށް ކިޔާ ފަދައިން ﷲ ކިޔާފަ ލާމަށް ދެމުމަކީ މަނާ ކަމެއް ނޫން. އެކަމް އަލިފަށް ދެމިޔަސް ފަހުކޮޅުގަ އޮތް ބާ އަކުރަށް ދެމިޔަސް ވެސް މާނަ ބަދަލުވެގެންދާނެ. މިފަދައިން ތަކްބީރު ކިޔާއިރުގަ މާނަ ބަދަލުވާ ގޮތަށް އަކުރު ބަދަލުކޮށްލުމުން ތަކްބީރު ޞައްޙައެއް ނުވާނެ. މިއާއެކުގަ ތަކްބީރު ކިޔަމުން ދެއަތްތިލާގެ އިނގިލިތައް ކައިރިކޮށްލާ ދަމާލާފަ އަދި އެ ދެއަތް އުފުލާލަން ޖެހޭނެ. ދެއަތްތިލާގެ އިނގިލިތައް ސީދާކޮށް ދަމާލާފަ ކައިރިކޮށްފަ ބަހައްޓާގެން. މީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޢަމަލު ކުރައްވާފަވާ ގޮތް. އެހެންވީމަ، އިނގިލިތަކުގެ ވަރު ދޫކޮށްލާފަ، ލަނބާލާފަ ބެހެއްޓުމަކު އަދި ރަނގަޅެއް ނުވޭ. ނުވަތަ ގޮށް މުއްކެވޭ ވަރަށް އަތް ނުހުޅުވާ ބެހެއްޓުމަކުން ވެސް ރަނގަޅެއް ނުވޭ. އަތް ހުޅުވާލާފަ އިނގިލިތައް ދުރުކޮށްފަ ބެހެއްޓުމަކުން ވެސް ރަނގަޅެއް ނުވޭ. އިނގިލިތަކަށް ވަރުޖެހުމާއެއްކޮށް ދަމާލާފަ އަދި ކައިރިކޮށްލާފަ، ކައިރި ކޮށްލި ކޮށްލީމިން ގޮސް އިނގިލިތަކަށް ވާން އަރުވާކަށް ވެސް ނުޖެހޭ. ގުދުރަތީ ގޮތުން އަތް ހުޅުވާލާފަ ސީދަލަށް ބެހެއްޓީމަ، އެ ހުންނަ ވަރަށް ބެހެއްޓުމާ އެކުގަ ދެއަތް އުފުލާލަން ޖެހޭ. ދެއަތް އުފުލާލާނެ މިންވަރު ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ ތަކްބީރާ އެކުގަ ނުވަތަ ތަކްބީރުގެ ކުރިން ނުވަތަ ތަކްބީރު ކިޔުމަށް ފަހުގަ. މިފަދައިން ތަކްބީރާ އެކުގަ އޭގެ މާނަޔަކީ، ﷲ އަކްބަރު. ތަކްބީރާ އެކުގަ މިފަދައިން ކީރިތި ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޢަމަލު ކުރެއްވި ކަމަށް އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން އަލްއިމާމުލް ބުޚާރީ ވަނީ ރިވާ ކުރައްވާފަ. އަދި ވާއިލް ބުން ޙަޖަރުގެ އަރިހުން އަލްއިމާމް އަބޫ ދާވޫދު ވަނީ ރިވާ ކުރައްވާފަ. ނުވަތަ ތަކްބީރުގެ ކުރިން އޭގެ މާނަޔަކީ، ﷲ އަކްބަރު. ހަށަން ބަނުމަށްފަހުގަ ﷲ އަކްބަރު ކީ ނަމަވެސް، އަތް އުފުލާފަ، ދެން ﷲ އަކްބަރު ކީ ނަމަވެސް މައްސަލަ ނެތް. ތަކްބީރު ކިޔުމުގެ ކުރިން މިފަދައިން އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ޞަޙީޙު މުސްލިމްގައި ރިވާވެގެންވޭ. ނުވަތަ ތަކްބީރު ކިޔާ ނިންމާފަ އަތް އުފުލާފަ ހަށަން ބެން ކަމުގަ ވިޔަސް މައްސަލައެއް ނެތް. އޭގެ މާނަޔަކީ ފުރަތަމައިނު ﷲ އަކްބަރު. އެވެސް މައްސަލަ ނެތް. އެހެންވީމަ، ތަކްބީރާ އެކުގަޔާ، ތަކްބީރުގެ ކުރިންނާ، އަދި ތަކްބީރުގެ ފަހުން ކީ ކަމުގަވެސް މައްސަލަ ނެތް. މި ހުރިހާ ގޮތަކަށްވެސް ޞައްޙަ ޙަދީޘްފުޅުތަކުގަ ރިވާވެގެންވޭ. ދީނުގަ މިކަމުގަ މިވަނީ ތަނަވަސްކަން ލައްވާފަ، ފަސޭހަކަން ލައްވާފަ. ދެން އޮތީ އަތްތިލަ އުފުލާނީ ކިހާ ހިސާބަކަށްތޯ؟ މިކަމުގަ ވެސް ޢިލްމުވެރިން ވަރަށް ތަނަވަސްކޮށް ދަލީލުތަކުގެ އަލީގަ ގެންނަވާ. އެގޮތުން ދެއަތްތިލަ ކޮނޑާ ހަމަޔަށް. އެހެންވީމަ، އާންމުކޮށް ދެއަތްތިލަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަމާދުގަ އުފުއްލާވަނީ ކޮނޑާ ހަމަޔަށް، ނުވަތަ ކަންފަތްޕުޅާ ހަމަޔަށް، ނުވަތަ ކަންފަތުގެ އެންމެ މަތީ ހިސާބާ ހަމަޔަށް. އެހެންވީމަ، ދެއަތްތިލަ ކޮނޑާ ހަމަޔަށް އުފުލުން މީ އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން އަލް ބުޚާރީއާ މުސްލިމްގަ ރިވާވެފައިވާ ރިވާޔަތެއް. ނުވަތަ ކަންފަތްޕުޅާ ހަމަޔަށް އުފުއްލެވި ކަމަށް މާލިކް ބުން ޙުވައިރިސްގެ އަރިހުން މުސްލިމްގަ ރިވާވެގެންވޭ. ނުވަތަ ކަންފަތުގެ އެންމެ އުސްބަޔާ ހަމަޔަށް އުފުއްލެވި ކަމަށް ވެސް މާލިކް ބުން ޙުވައިރިސްގެ އަރިހުން އިމާމް މުސްލިމްގަ ރިވާވެގެންވޭ. ވީމާ، ދެއަތް އުފުލަން ޖެހޭނީ ކޮނޑާ ހަމަޔަށް، ނުވަތަ ކަންފަތާ ހަމަޔަށް، ނުވަތަ ކަންފަތުގެ އެންމެ އުސްމިނާ ހަމަޔަށް. އެ ދެމެދުން ކޮންމެ ހިސާބަކަށް ދެއަތް އުފުއްލި ކަމުގަ ވީ ނަމަވެސް، ތަކްބީރު ކިޔާއިރުގަ އަތް އުފުލުމަށް މި އަދާކުރާ ސުންނަތް ފުރިހަމަވެގެންދާނެ. މިއާއެކު އަޅުގަނޑު ބަލާލާނީ ދެ ކަމަކަށް. އެއީ އަތް އުފުލުމުގަ ހެދޭ ބައެއް ގޯސްތަކަށް. އޭގެ ކުރިން ތަކްބީރު ކިޔާއިރު އަތް އުފުލަނީ ކީއްވެގެންތޯ މީހަކު ހިތަށް އަރާފާނެ. ކީއްވެގެންތޯ މި އަތް އުފުލަނީ؟ އަޅުކަމުގެ އެއްވެސް ކަމެއްގަ އެއީ ކީއްވެގެންތޯ އެކަން ކުރަން ޖެހެނީ؟ ސުވާލު އުފެއްދިއްޖެ ނަމަ، އޭގެ ޖަވާބު ވަރަށް ފަސޭހަ. އަޅުކަން އަޅުކަމަކަށް ވަނީ ކީއްވެގެންތޯ؟ އެއީ ﷲ ތަޢާލާ އަމުރު ކުރެއްވީތީވެ، އެކަން ކުރަން އެންގެވީތީވެ. އެހެންވީމާ، ނަމާދުގަ އަތް އުފުލަނީ ކީއްވެންތޯ ސުވާލު ކުރެއްޖެ ނަމަ، އޭގެ އެންމެ ސާފު ޞަރީޙަ ޖަވާބަކީ އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއަތްޕުޅު އުފުއްލެވީތީވެ. ދެންމެ އިސްވެ މި ބަޔާންކުރީ ޞަޙީޙު ބުޚާރީއާ މުސްލިމްގެ ރިވާޔަތް އެންމެ ޞައްޙަ ބަސްފުޅުތައް އަތް އުފުއްލެވިކަން ސާބިތުވެގެންދޭ. އެހެންވީމާ، ނަމާދުގަ ތަކްބީރާއެކުގަ އަތް އުފުލާނެ ގޮތާ، އަތް އުފުލާއިރު އިނގިލިތައް ހުންނާނެ ގޮތާ، އަތް އުފުލަންވީ މިންވަރަށް ދަންދެން ޞައްޙަ ޙަދީޘްފުޅުތަކުގަ ވާރިދުވެފަ އެބަހުރި. ނަމަވެސް، ބައެއް ދަންނަ ބޭކަލުން އެބަހުރި މިއަށް އިތުރަށް މިކަމުގެ ޙިކުމަތެއް ބަޔާން ކުރައްވާފަ. އެގޮތުން ބަލާއިރުގަ، ބައެއް ބޭކަލުން ވިދާޅުވޭ، އެ ދެއަތްތިލަ އުފުލާލުމަކީ މާތް ﷲ ގެ މަތިވެރިކަމަށް ކުރެވޭ އިޝާރާތެކޭ. އެ ލަފްޒުގަވެސް މިކިޔަނީ ﷲ އަކްބަރު، އެންމެ ބޮޑީ ﷲ އޭ. އެހެންވީމަ، އެއާއެކުގަ ދެއަތް އުފުލުމަކީ ﷲ ތަޢާލާގެ މަތިވެރިކަން ތިމާގެ ހިތްމައްޗަށް ގެނެސްދޭ ކަމެކޭ. އަނެއް ކަމެއް ކަމުގަ ދަންނަ ބޭކަލުން ވިދާޅުވަނީ، އެ ދެއަތް އެ އުފުލާލުމަކީ ތިބާޔާ ތިބާގެ ވެރި ރައްބު ތަބާރަކަ ވަތަޢާލާ ދެމެދުގަވާ ފަރުދާ އުފުލިގެންދާ ކަމުގެ ރަމްޒެކޭ. އެއީ ނަމާދަކީ އަޅާޔާ އޭނާގެ ވެރި ރައްބާ ދެމެދުގަ ދެންނެވޭ މުނާޖާއެއް. މުނާޖާގެ މާނައަކީ ކޮބާތޯ؟ މުނާޖާ ބުނީމަ އަޅުގަނޑުމެންނަށް ވަރަށް ކަމުދާ ޢަރަބި ބަހެއް މި ކިޔަނީ. މުނާޖާއަކީ ސިއްރުން ވާހަކަ ދެއްކުން. އެހެންވީމަ ނަމާދުގަ އަޅުގަނޑުމެން ﷲ ތަޢާލާއަށް ޙަމްދު ސަނާ ދަންނަވާ، ތަސްބީޙަ ދަންނަވާ، މަތިވެރިކަމުން އެކަލާނގެ ތަސްބީޙަ ކިޔާ ހިނދުގަ އަޅުގަނޑުމެން އެ އިލާހުއަށް މުނާޖާ ދަންނަވަމުން ދަނީ. އަދި އެ އިލާހު އަޅުގަނޑުމެންނަށް ބަސް ވަޙީ ކުރައްވަމުންދޭ. އެއީ ބައެއް ރިވާޔަތްތަކުގަވޭ އަލްޙަމްދު ކިޔާ ހިނދުގަ އެ އާޔަތްތަކުގެ ޖަވާބު ﷲ ތަޢާލާ ދެއްވާނެ ކަމުގަ. އެހެންވީމަ، ތިބާޔާ ތިބާގެ ވެރި ރައްބުގެ ދެމެދުގަ މުނާޖާ ދެންނެވުމެއް އެއީ ވާހަކަ ދައްކާ ދެމީހުން ވާހަކަ ދައްކާ ފަދައިން. އެހެން ސުބްޙާނަﷲ، ނަމާދަކީ އަޅާޔާ އޭނާގެ ވެރި ރައްބާ ދެމެދުގަ އޮތް ގުޅުން. ނަމާދު އަޅައިފި ނަމަ، އެއްކަލަ އިންސާނާޔާ ޝައިޠާނުންނާ ދެމެދުގަ އޮންނަ ގުޅުން ގާއިމްވާން ފަށާނެ، ގިނަވާން ފަށާނެ، އިތުރުވާން ފަށާނެ، އޭނަ މަގު ގެއްލިގެން ދާނެ. އެހެންވީމަ، އެ ނަމާދަކީ އޭނާގެ ހުރިހާ ހެޔޮކަމެއްގެ ފެށުން. ދެން އޮތީ ދެއަތް އުފުލުމުގަ ހެދޭ ބައެއް ކުށްތަކަށް ބަލާ ހިނދުގަ، އެންމެ ފުރަތަމަ ކަމަކަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ، އަތް އުފުލަންވީ މިންވަރު އިސްވެ ބަޔާން ކުރެވިއްޖެ. ކޮނޑާ ހަމަޔަށް، ނުވަތަ ކަންފަތާ ހަމަޔަށް، ނުވަތަ ކަންފަތުގެ އެންމެ އުސްމިނާ ހަމަޔަށް. އެހެންވީމަ، އެއަށްވުރެ މާ މައްޗަށް ދެއަތް އުފުއްލާނަމަވެސް ގޯސް. ތިމާ ބޭނުންހާ ވަރަކަށް މިކަން ކުރާކަށް ނޫން މިއޮތީކީ. ނުވަތަ މާ އާއްމުކޮށް ރާއްޖޭގަ އަޅުގަނޑުމެންނަށް މިސްކިތްތަކުން ފެންނަނީސް ހަށަމާ ހަމަޔަށް ހަމަ އަތް އުފުލާލާތަން. ބައެއް މީހުން ސަޖިދަ އަނެއް ސަމިޢަﷲ ލިމަން ޙަމިދަހު އިއުތިދާލަށް ތެދުވާއިރުގަސް އަނެއް ބައި މީހުން ނަމާދު ފަށަން ހަށަން ބަންނައިރުސް ކުޑަ ގޮތެއް ހަދާލާ. ކުޑަކުޑަ ގޮތެއް މިހެން ދެން ހަދާ، މިހެން ކުޑަ ގޮތެއް. އެކަމް ޢަމަލު ކުރަންވީގޮތް މިވަނީ ވަރަށް ރީއްޗަށް ބަޔާން ކުރެވިފަ. އަޅުގަނޑުމެން ބޭނުން ވަރަކަށް ކުދި ކުދި ގޮތްގޮތް ހަދައިގެން ނަމާދު ފުރިހަމައެއް ނުވާނެ. އެހެންވީމަ، މޭކަށިގަނޑާ ހަމަޔަށް އަތް ހިއްލާލާފަ ހަށަން ބަންނަނަމަ، ސުންނަތުގަ ހަށަން ބަނުމުގަ އަތް އުފުލަންވީ މިންވަރު އޭނައަށް ޙާޞިލްވެފައެއް ނެތް. އެ ސުންނަތް، ނަމާދުގެ ސުންނަތެއް މިކަމަކީ. މި ސުންނަތް އޭނައަށް އަދާ ނުކުރެވޭ ކަމުގަ އެކަން ވެގެންދާނެ. އެހެންވީމަ އަތް އުފުލަން އޮތް މިންވަރަށް ދެ އަތް އުފުލާނީ. އަނެއް ކަމަކީ، އަތް އުފުލުމާ އެކުގަ ޝަހާދަ އިނގިލި ކަންފަތުގެ ތެރެއަށް ބައެއް މީހުން ވައްދާލާ. ރާއްޖޭގަ މި މަންޒަރު ނުފެނުނަސް ރާއްޖޭން ބޭރުގަ މި ޢަމަލު ކުރެވޭ. އެހެންވީމަ، އެ އަތް އުފުލާ ހިނދުގަ އިނގިލި ކަންފަތުގަ ޖައްސާލުން، ނުވަތަ ކަންފަތުގެ ތެރެއަށް ޝަހާދަ އިނގިލި ލުން، އެއީ ވާރިދުވެފައިވާ ގޮތެއް ނޫން. ކަންފަތުގެ ތެރެ ޝަހާދަތް އިނގިއްލާ އަދި ބޮޑުވާ އިނގިލި ކަންފަތުގެ ބޭރު ވޮށީގަ އުނގުޅާލަން އޮންނަނީ ވުޟޫ ކުރާ ވަގުތުގަ. އެހެންވީމާ، ތަކްބީރު ކިޔާ ހިނދުގަ ނަމާދަށް ހަށަންބަނުމަށްޓަކާ އެ އަތް ނަގާ ކަންފަތުގަ އަތްޖައްސާލާކަށް ނެތް. ދެން އޮތީ ކުރިން ދެންނެވި ފަދައިން އެ އަތްތިލަ ރަނގަޅަށް ނުބެހެއްޓުން ނުވަތަ އަތްތިލަ ހުޅުވަންވީ ވަރަށް ރަނގަޅަށް ނުހުޅުވުން ނުވަތަ އެ އަތްތިލާގެ އިނގިލިތަކުގަ ވަރު ނުބެހެއްޓުން. އެހެންވީމަ، ސުންނަތުގަ މި އަންގަވާފައިވާ ހައިއާޔަށް އަންގަވާފައިވާ ގޮތަށް އަޅުގަނޑުމެންގެ ނަމާދު ކުރުމުން އަޅުގަނޑުމެންނަށް ނަމާދުގެ ތެރެއަށް ފުރިހަމަޔަށް ވަދެވިގެންދާނެ. އެހެންވީމަ، ތަކްބީރާ އެކުގަ ކުރިން ދެންނެވި ފަދައިން އައްލާހު އަކްބަރު ކިޔަންވީ ގޮތާ، ދަމަންވީ އަކުރާ ނުދަމަންވީ އަކުރު ބަޔާންވެ ހިނގައްޖެ. އަދި އެއާއެކުގަ އަތް ނަގަންވީ މިންވަރާ، އަތް ނަގާއިރުގަ ހެދޭ ކުށްތައް ބަޔާންވެ ހިނގައްޖެ. އަދި އެއާއެކުގަ އެ އަތް ތަކްބީރާއެކުގަ ނެގުމަކީ ސުންނަތެއްކަން އަޅުގަނޑުމެންނަށް އެނގިގެން ހިނގައްޖެ. ބައެއް ބޭފުޅުން ސުވާލުކޮށްފަ ނުވަތަ އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރަށް ފެނޭ އެބަ، ބައެއް ފިގުހީ މަޒްހަބްތަކުގަ، މިސާލަކަށް ހަނަފީ މަޒްހަބުގަ ނުވަތަ އެނޫންވެސް ބައެއް މަޒްހަބްތަކުގަ ބައެއް މީހުން ނަމާދު ފަށަން ވެސް ނުވަތަ އިއުތިދާލުގަ ވެސް އަތް ނުނަގާ މަންޒަރު އެބަ ފެނޭ. އެކަމަކު ދެންމެ އަޅުގަނޑު އިސްވެ މި ކިޔާދިން ދަލީލުތަކުގެ އަލީގަ އެނގިގެން ދަނީ، ނަމާދުގެ ހަށަންބެން ތަކްބީރަށްޓަކާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތަކްބީރު ވިދާޅުވާއިރުގަ އަތް އުފުއްލަވާކަން. އެހެންވީމަ، އެހެން ބަޔަކު ނުނެގުމަކީ އެއީ އަޅުގަނޑުމެން އެކަން ނުކުރާން އޮތް އުޒުރެއް ނޫން. އަޅުގަނޑު ހަމަ ވާހަކަ ނިންމާލަމުން ދެން މި ދަރުސްގެ ބާކީ ބައި އިންޝާﷲ މިއަންނަ ހަފްތާގެ ދަރުސްގަ ގެނެސްދޭނަން. އެއީ އުފުލާލި އަތް ގެނެސް ހަށަން ބަންނުމުގެ މަޤާމް، ހަށަން ބަންނައިރުގަ ބަންނާނެ ގޮތް ހިސާބު، އަދި އޭގެ މައްޗަށް ހުރި ދަލީލުތަކާ އެއަށްފަހުގަ ފާތިޙާ ސޫރަތުގެ ވާހަކަ. މި ވާހަކަތަކުގެ ކުރިން ދަންނަވާލަން ބޭނުން ވަނީ ނިކަން ބައްލަވާލައްވާ. އަތް އުފުލާނީ ތަކްބީރު ކިޔަމުންތޯ، ތަކްބީރަށް ފަހުގަތޯ، ތަކްބީރުގެ ކުރިންތޯ؟ އަތް އުފުލާނެ މިންވަރާ އަދި ކިޔާނެ ޛިކުރު މިވަނީ ދަލީލުތަކާއެކު ޢިލްމުވެރިން ގެންނަވާފަ. އެހެންވީމަ ނަމާދުގަ، ނަމާދުން އެއްވެސް ކަމެއް އަޅުގަނޑުމެން ހިތަށް ހިތުލަފަޔަށް ނުވަތަ އަޅުގަނޑުމެންނަށް އޭގެ ޢިލްމު ނެތި ކުރުމަކަށް ނޫން ދީނުގަ ކަނޑައެޅިފަ މިވަނީކީ. އެހެންވީމަ، މީ އެއްގޮތަކަށް ފަހުގެ ދަންނަ ބޭކަލުންތަކެއް އައިސްގެން އެމީހުން އަމިއްލައަށް ގެނައި ވާހަކަތަކެއް ނޫންކަން މި ދަރުސް ނަމާދުގެ މި ކުޑަކުޑަ ޙަރަކާތުން ވެސް އެނގިއްޖެ. އެހެންވީމަ، އަޅުގަނޑުމެން ދީނަށް އުޅެން ބޭނުންނަމަ، އަޅުގަނޑު މިދިޔަ ހަފްތާގަ މި ވާހަކަ ފަށަމުން ދެންނެވި ފަދައިން ނަމާދަކީ އަޅުކަމެއް، އަޅުކަން ޤަބޫލުވެގެން ވަނީ ދެ ޝަރުޠަކާ ލައިގެން. އެ ކޮބާތޯ ދެ ޝަރުޠަކީ؟ ފުރަތަމަ ކަމަކީ، ﷲ އަށް އިޚްލާޞްތެރިވުން. ތައުޙީދުގެ މަތީގަ ﷲ އެއްކައުވަންތަ ކުރާ ޙާލު، އެހެން އެއްވެސް ފަރާތަކަށް އެ އަޅުކަން ނުކޮށް ހަމައެކަނި ﷲ އަށް އަޅުކަން ކުރާ ޙާލު، އެ އިލާހު އެންގެވި ގޮތަށް އެބަހީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުންނަތާ އެއްގޮތަށް އަޅުކަން ކޮށްގެން މެނުވީ އެއްވެސް އަޅުކަމެއް ޤަބޫލުވެގެން ނުވޭ. ނަމާދުގެ މި ކުޑަކުޑަ ބައިން ވެސް އަޅުގަނޑުމެންނަށް އެ ފިލާވަޅު ލިބިގެން ހިނގައްޖެ. އިންޝާﷲ މި ޤިޔާމްގެ އަދަބުތަކު ތެރެއިން ހަށަން ބަނުމުގެ އަދަބުތަކާއެކު މިއަންނަ ހަފްތާގެ ދަރުސްގަ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.